มาพี่น้อง ขั่วนก ขั่วนกพี่น้อง นกอะไรนะ นกกระทา นกกระทา ขั่วนกกระทาครับพี่น้อง มื้อนี้นะ เอาตำเครื่องไว้เรียบร้อยแล้วคน ครับ มา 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 มากินขั่วนกนำกันเด้อพี่น้องเด้อ นะครับ รอติดตามรับชมครับพี่น้อง มา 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 พี่น้อง มื้อนี้ขั่วนกครับพี่น้อง คุณนะ ขั่วนก นกกระทาครับพี่น้อง เครื่องก็ตำเรียบร้อยแล้ว มา มา นี่มาที่โชว์ฝีมือให้พี่น้องได้รับชม แล้ว อย่างใส่ครับ น้ำมันลงไปครับพี่น้อง มาเด้อพี่น้องเด้อ มื้อนี้ เครื่องพุ่นน่ะ เครื่องไหม เอา หอมแล้ว หอมแล้วตะกอน หอม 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 ไหม้แล้ว ไหม้แล้ว น้ำมันอีกหน่อย ตะกอน เปิดให้หน่อย เราต้องคั่วพริกแกงก่อนพี่น้อง พริกแกงบ้านลุงตำเอง ตำเองนี่ เออ โอเค นี่แหละ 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 เออ ถ้าไม่จาม มันบ่แซ่บเลยพี่น้อง ถ้าบ่จามน่ะ เออ คั่วพริกแกง ก็เอานกลงไปคั่วเลยพี่น้อง เอา คั่วนกกระทาพี่น้องนี่ เนี่ย เราต้องลวนนก ลวนนกให้สุก พร้อมกับให้มันเข้าพริกแกงพี่น้อง โอ้โห มันต้อง ถ้าบ้านเราเนี่ยมันมี แกรู้จักไอ้นี่ไหม ดีปลีอ่ะ เออ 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 ดีปลาช่อน เออ ดีปลี เออ ดีปลี เออ ดีปลี มันจะเป็นดีปลีเป็นสั้นหรอก ดีเฉพาะอย่างหนึ่ง ดีเฉพาะเนื้อเส้นเหล้า เออ เส้นลาบ เส้นลาบ เออ ใบ ดีปลี เออ เออ แต่ว่าดีปลีมันจะเป็น เป็นลูกมันนะ ถ้าดีเป็นก็เป็นลาบ เป็นก้อน เป็นไง เอาเป็นใบเลย เป็นชักปูนก่อน ถ้ามันเป็นใบ ใบแบบนี้ ดีปลาช่อน เออ ถ้าเป็น เออ แต่มันไม่กิน ถ้ากินแก้มเหมือนกับ เออ ด้านในแบบนี้ ตอนชักปูนก่อน อันนี้เราต้องเตรียมปลาร้าก่อน ดีๆ อ่ะ หอมไหม หอม หอม เอาบักสองซาวมาให้ค่อยหน่อย ใส่สักเบรกหนึ่ง ต้องใส่เองดิ เออ เอามา เอามาเลย เออ นี่แหละพี่น้อง ยอด คือว่าโดนแล้วจะร้อนอยู่ เดี๋ยวปรุงอาหารเนี่ย เอา อหย่างเนี้ย นี้ผู้หา เหล้าทำจากข้าวเหรอ โอ้โห ใส่บักสองซาวเข้าไปพี่น้อง หอมเลยอ่ะ ไหวสุด ตอนนี้แล้ว นี่แล้ว เดี๋ยว เราต้องปิดไว้ให้มันสุกเดี๋ยวหน่อยพี่น้องครับ หอม นี่ หอม หอม หอมแล้ว เห็นไหม เห็นไหม เฮ้ย พี่น้อง โอ้โห หอมแล้ว หอมแล้ว โอ้โห สีสันสุดยอดเลยทุกคน มันมากเลยอ่ะ เออ พี่น้อง พูดอะ มา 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 แล้วก็เขาก็มาปรุงเครื่องกันครับ ปรุงเครื่อง ปรุงเครื่องเขากับบ่มีหยังหลายครับพี่น้อง เอา ผงชูรส ผงนัว ผงชูรส น้ำตาลนิดหน่อย น้ำตาลบ่ต้องใส่ก็ได้พี่น้อง เพราะว่ามันเป็นของป่า เออ น้ำปลาร้า น้ำปลาร้าหยอดนิดนึง นี่ ซอสหอย โอเค น้ำปลานิดหน่อยครับ รสดีครับ อ๋อ นี่เอง ละ เออ นี่เป็นคนเขานะ เขาที่มันถือกล้วย เออ เขา หอมแล้วพี่น้อง เออ เดี๋ยวกินลงติ๊กต็อกนะ อยากเจอพวกเขา โอ้โห ยอด ยอด นี่คือเขาเล่นติ๊กต็อก เออ ได้ เออ นี่เหมือนเขาอะไรเนี่ย เขาบอก อันนี้บักแข้งพี่น้อง เอาใส่ลงไปเลย เอาบ่มีพริกไทย เขาใส่บักแข้ง บักแข้งแทน อย่าไปหยอก สองสาว เออ ต้องดังเนาะ คนเดียวเนาะ ต้องมาดังที่เขา เดี๋ยวโทรหา ได้สมัคร โอ้ย สุดยอดพี่น้อง หยอดน้ำมาเลย เขาก็บ่ขึ้นเลย ขึ้นอีก จบเลย จบเลย หยอดน้ำไปหน่อยพี่น้อง ไอ้วันเบิ่งเนี่ย ใช่ละ ตอนตัดผม ตอนที่ตัดผมนี่ ลูกค้าเนี่ย บ่เห็นบ่ลูก แต่ผมไม่ได้กล้อง คุณอะ พี่น้อง โอ้โห ใส่ชุดเนี่ย ใส่ชุดตัดผมเนี่ย แต่บ่ได้ตัดสร้างเนาะ ใส่คือบ่มีเลย สุกแล้ว ต้องเว้นนี่ สุกแล้วเที่ยง เอา สุกแล้วพี่น้อง มา ใส่ใบกะเพราเลยว่ะ ใส่เหยียบวัด โอ้โห ป๊าดพี่น้อง เบิ่งไอ้นี่นี่ ใบหอมครับ ใบกะเพราควาย หรือว่าใบหล่าครับพี่น้อง เดี๋ยวเมื่อวานก็ยังคุยอยู่เดียววันนู้น ไปเดี๋ยวมาเนี่ย เนี่ย เย็บปิดเลย เย็บเปิด กดท้ายนี่นะบ่ มันมีบ้านไม่ถูกบ่อยเลย อันนี้ แสดงว่าตัวเขาว่านอนแล้ว เท่เลยว่าอิหยัง โอเคแล้ว โอเคแล้ว แล้วเดี๋ยวซ่องได้หมด เราซ่องขาว อันซ่องอันขาวป้า เขาไข่ ไม่แจกกันอยู่เพื่อนได้พี่น้อง บ่ได้เมือดอก ไข้โควิดตัวใหม่มาแล้ว บ่ได้เมือ เด้ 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 อีกแล้วไป เหรียญในเส้นอยู่ต่ออีก 3 ปี ไข้ตัวใหม่มาแล้ว อยู่ที่พวกอีกครับอีกเนาะ อ่ะ มาอีกกล่องเลย มาอีกกล่อง อยู่ที่พวก ฮะ อยู่ต่อ 3 ปี เออ อยู่ เส้นเลย อยู่ที่พวก อยู่เอาเสาเข็มก่อนอีพวก มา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 พี่น้อง แซ่บๆ นำกันครับ อยู่อ่อนค่าไฟใหม่ เอาโก้ เขาแล้วก็ได้ จับกล้องซูมไว้ ค่าไฟพร้อมเลย ค่าเขาให้ต้องอยู่อันเนี้ย มาพี่น้อง สุกแล้วครับ ปื๊ด ขั่วนกกระทาครับพี่น้อง มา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  แซ่บๆ นำกันครับพี่น้อง ขั่วนกกระทาครับผม สุดยอด